हाई स्टूडेंट्स लास्ट क्लास मन मोलारिटी गुरिंची नेर्चुकुन्नाम क्लास नार्मालिटी व्हाट इज द मीनिंग ऑफ नार्मालिटी एंड व्हाट इज द डेफिनेशन ऑलरेडी वी नो इन फर्स्ट इयर सो नार्मालिटी द नंबर ऑफ ग्राम इक्विवेलेंट वेट्स ऑफ ए सॉल्यूट प्रेजेंट इन 1 लीटर ऑफ द सॉल्यूशन वंस अगेन The number of gram equivalent weights of solute present in 1 liter of the solution is called normality. So, even chiptunamma, the number of gram equivalent weight of solute present in 1 liter of solution is called normality. So, what is the symbol of normality? The symbol of normality is capital N. Normality denoted with capital N. And the units enti? Units equivalent weight per liter. This is the units for normality. So, what is the effect of temperature about the normality? So, for any solution, as the temperature increases, a normality of a solution will be decreases. Why it decreases? We have go to the formula. Normality N is equal to number of gram equivalent weights of solute, volume of solution in liters. So, here clear the volume is inversely related to the normality. At the same time, volume is directly proportional to temperature. So, volume anedi directly proportional temperature ki untundi kabatti, as the temperature increases, volume will be increases. So, volume increase avutundi kabatti, automatic ga normality em avutundi decrease avutundi. So, andukane manam em cheptunnam, as the temperature of a solution increases, the normality of that solution will be decreases. So, malli okka sari jagratha chuddam. Normality definition entamma, the number of gram equivalent weight of solute present in 1 liter of the solution. Ante manam 1 liter solution teeskunte, aa 1 liter solution lo enni gram equivalent weights of solute dissolve ayyindo దాన్ని మనం క్యాలిక్యులేట్ చేయడాన్ని ఏమంటాం నార్మాలిటీ అని చెప్పుకుంటాం నార్మాలిటీని ఎలా డినోట్ చేసుకుంటాం క్యాపిటల్ ఎన్ అనే సింబల్ తో డినోట్ చేసుకోవాలి మళ్ళీ స్మాల్ ఎం పెట్టకూడదు స్మాల్ ఎన్ అని పెట్టావు అంటే అది నంబర్ ఆఫ్ మోల్స్ కిందకి వెళ్ళిపోతుంది సో కాబట్టి కంపల్సరీగా క్యాపిటల్ ఎన్ అని పెట్టుకోవాలి నెక్స్ట్ దీనికి యూనిట్స్ ఏంటి యూనిట్స్ ఇస్ ఈక్వల్ ఈక్వలెంట్ వెయిట్స్ పర్ లీటర్ ఈక్వలెంట్ వెయిట్స్ పర్ లీటర్ మరి టెంపరేచర్ తో దీని రియాక్షన్ ఎలా ఉంటుంది అంటే యాస్ ద టెంపరేచర్ వి ఇంక్రీజెస్ ద సొల్యూషన్ ద నార్మాలిటీ ఆఫ్ ద సొల్యూషన్ విల్ బి డిక్రీజెస్ ఎందుకు డిక్రీజ్ అవుతుంది రీజన్ ఏంటి అంటే ఇక్కడ మన ఫార్ములా క్లియర్ గా అర్థమవుతుంది నార్మాలిటీ n ఇస్ ఈక్వల్ నంబర్ ఆఫ్ గ్రామ్ ఈక్వలెంట్ weight ఆఫ్ సొల్యూట్ బై వాల్యూమ్ ఆఫ్ ది సొల్యూషన్ ఇన్ లీటర్స్ అన్నం సో వాల్యూమ్ కి నార్మాలిటీకి ఏ రిలేషన్ లో ఉంది మనకి ఇన్వర్స్ రిలేషన్ లో ఉంది ఎట్ ద సేమ్ టైం ద చార్లెస్ లా states that volume is directly proportional to temperature. That means, if the volume increases, temperature increases. Temperature decreases, volume decreases. Here we increase the temperature. Temperature increase chestunnamu ante automatic volume em avutundi increase avutundi. Volume increase avutundi ante normality em avutundi decrease avutundi. Endukani normality ki volume ki relation lo undi manaki inverse relation lo undi. Aithe mari ee normality meeda problems cheyali ante ఫస్ట్ ఆఫ్ ఆల్ మనకి బాగా తెలియాల్సిన పాయింట్ ఏంటమ్మా అంటే ఈక్వలెంట్ వెయిట్ అనే పదం తెలియాలి
ఆ ఈక్వలెంట్ వెయిట్ అనే కాన్సెప్ట్ తెలియకుండా మనం అసలు నార్మాలిటీ మీద ప్రాబ్లమ్స్ చేయనే చేయలేం. మరి ఈక్వలెంట్ వెయిట్స్ అంటే ఏంటి? ఫర్ ఎగ్జాంపుల్ మనకి ఏదైనా ఒక సొల్యూ ఏదైనా కాంపౌండ్ ఇచ్చాడు, ఫర్ H2SO4 అన్నాడు. H2SO4 మాలిక్యులర్ వెయిట్ అనగానే మనం వెంటనే చెప్పేస్తాం 98 సార్ అని చెప్తాం. మరి దీనికి ఈక్వలెంట్ వెయిట్ ఎలా కనుక్కోవాలి అంటే, ఈక్వలెంట్ వెయిట్ కనుక్కోవాలి అంటే మనకి ఉన్నటువంటి కాంపౌండ్స్లో యాసిడ్స్ ఉంటాయి, బేసెస్ ఉంటాయి, సాల్ట్స్ ఉంటాయి, అలాగే యాటమ్స్ ఉంటాయి, అలాగే రెడాక్స్ రియాక్షన్స్ ఉంటాయి. ఎవరెవరు ఉంటారు? యాసిడ్స్, బేసెస్, సాల్ట్స్, రెడాక్స్ రియాక్షన్స్ అండ్ యాటమ్స్ ఉంటాయి. ప్రతి ఒక్క దానికి కూడా ఒక్కొక్క రకంగా, అంటే దేనికి దానికి ఫార్ములా సపరేట్గా ఉంటుంది. ఫస్ట్ ఆఫ్ ఆల్ వి గో టు యాసిడ్స్. సో యాసిడ్స్కి ఈక్వలెంట్ వెయిట్స్ ఎలా క్యాలిక్యులేట్ చేసుకుంటాం అంటే, ద మాలిక్యులర్ వెయిట్ ఆఫ్ యాసిడ్ అంటే మనకి ఏ యాసిడ్ అయితే ఇస్తాడో ఆ యాసిడ్ మాలిక్యులర్ వెయిట్ని దాని యొక్క బేసిసిటీతో ఏం చేయాలి, బేసిసిటీతో డివైడ్ చేసుకోవాలి. ఇక్కడ మళ్ళీ ఒక డౌట్, సార్ బేసిసిటీ అంటే అర్థం ఏంటి? ఏంటి బేసిసిటీ అంటే అర్థం ఏంటి, ఎలా కనుక్కోవాలి? దట్ మీన్స్ బేసిసిటీ మీన్స్ ద నెంబర్ ఆఫ్ రీప్లేసబుల్ హైడ్రోజన్ యాటమ్స్ ఫ్రమ్ యాసిడ్. అంటే మనకి ఏదైనా ఒక యాసిడ్ కనుక ఇస్తే ఆ యాసిడ్లో నుంచి ఎన్ని హైడ్రోజన్స్ని మనం రీప్లేస్ చేయగలుగుతున్నామో దాన్ని ఏమంటాం, బేసిసిటీ అని చెప్పుకుంటాం. ఫర్ ఎగ్జాంపుల్ హెచ్సిఎల్ ఉందమ్మా, హెచ్సిఎల్లో నుంచి ఎన్ని హైడ్రోజన్స్ తీస్తాము, ఒక హైడ్రోజన్ని మాత్రమే మనం తీసుకోవడానికి ఛాన్స్ ఉంది. H2SO4 ఇక్కడ ఏది ఇవ్వచ్చు, 2 హైడ్రోజన్స్ని మనం రిమూవ్ చేసుకోవచ్చు. సరే, అలాగే ఎస్టిక్ యాసిడ్ CH3COOH ఇక్కడి నుంచి ఎన్ని తీయచ్చు చెప్పండి. ఇప్పుడు మనం ఏమనుకుంటాం అంటే, సార్ 4 తీయచ్చు సార్ 4 హైడ్రోజన్స్ ఉండేవి కదా అంటాం, కానీ అది కాదు. ఎన్ని తీయచ్చమ్మా అంటే ఓన్లీ ఒక హైడ్రోజన్ మాత్రమే మనం రిమూవ్ చేయొచ్చు. అదేంటి సార్ ఇక్కడ ఒక హైడ్రోజన్ ఉంది కాబట్టి ఒకటి తీశారు, ఇక్కడ 2 ఉంది కాబట్టి 2 తీశారు, మరి ఇక్కడ 4 ఉండే కదా 4 తీయాలి కదా. అంటే బేసిసిటీ అనేది ఎక్కడి నుంచి మనం రీప్లేస్ చేస్తాం, యాసిడ్లోంచి. ఓన్లీ ఆక్సిజన్తో అటాచ్ అయిన హైడ్రోజన్స్ని మాత్రమే మనం రీప్లేస్ చేయొచ్చు. ఇక వేరే కాంపౌండ్తో రియాక్షన్ అయినటువంటి వాటిని, అంటే వేరే కాంపౌండ్తో అటాచ్ అయిన వాటిని మనం తీయలేము. మరి ఇక్కడ క్లోరిన్తో అంటే ఇదొక్కదానికి ఎక్సెప్షన్, మిగిలిన వాటి అన్నింటిలో కూడా ఆక్సిజన్తో డైరెక్ట్గా లింక్ అయిన హైడ్రోజన్ని మాత్రమే మనం రీప్లేస్ చేయగలుగుతాం యాసిడ్స్లో. కాబట్టి దాన్నే మనం ఏమంటున్నాం, బేసిటీ అని చెప్పుకుంటున్నాం. సరే, ఇప్పుడు ఒక్కొక్క దాన్ని డీటెయిల్గా చూద్దాం, ఒక్కొక్క దానికి ఈక్వల్గా ఎలా కనుక్కుంటాం, ఏం చేస్తాం అనేది. ఫస్ట్ ఈక్వలెంట్ వెయిట్ ఆఫ్ హెచ్సిఎల్ తీసుకున్నాను అన్న, హెచ్సిఎల్ మాలిక్యులర్ వెయిట్ ఎంత, 36.5 బై ఎంత వేయాలనుకున్నాం, 1, దట్ ఈజ్ ఈక్వల్ 36.5. అలాగే ఈక్వలెంట్ వెయిట్ ఆఫ్ H2SO4 దీని మాలిక్యులర్ వెయిట్ ఎంత, 98 బై ఎంత వేస్తాం, 2 వేసుకుంటాం, సో ఎంత వస్తుంది, 49. అలాగే ఈక్వలెంట్ వెయిట్ ఆఫ్ H3PO4 హియర్ ద మాలిక్యులర్ వెయిట్ ఈజ్ 98, మరి ఇక్కడ ఎన్ని హైడ్రోజన్స్ ఉన్నాయి నాన్న, 3. సో ఆ 3 కనుక మనం సబ్స్టిట్యూట్ చేసుకుంటే 32.6 వస్తుంది. సరే, ఇంతవరకు బాగానే ఉంది. ఇప్పుడు ఇంకొకటి, ఇది వెరీ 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 ఇంపార్టెంట్ అమ్మ, ఈక్వలెంట్ వెయిట్ ఆఫ్ H3PO3 H3PO3. సో దీనికి మాలిక్యులర్ వెయిట్ నేను చెప్పేస్తున్నా 82 బై ఎంత వేయాలి చెప్పండి, ఎంత వేసుకోవచ్చు, 3 అనుకుంటాం, కానీ ఇక్కడ 3 కాదు. అదేంటి సార్ అంటే, ఇక్కడ ఒకసారి దీని స్ట్రక్చర్ కనుక మనం జాగ్రత్తగా గమనిస్తే, పాస్పరస్ P డబుల్ బాండ్ OOH OH అండ్ H. హియర్ ఓన్లీ 2 హైడ్రోజన్ ఈజ్ డైరెక్ట్లీ అటాచ్డ్ విత్ ఆక్సిజన్ అండ్ ద రిమైనింగ్ 1
is directly attached with phosphorus. So we cannot remove this hydrogen. We can remove only these two hydrogens. That means these two hydrogens can be replaceable hydrogens. So the basicity of H3PO3 enta raskochunanna 2 ani rastamu. Kabatti by enta rayali 2, that is equal to 41. Right. Ippudu inkokati chuddam. Equivalent weight of CH3COOH. Equivalent weight of CH3COOH. Right. దీని మాలిక్యులర్ వెయిట్ ఎంత అమ్మా 60 బై ఎంత వేయాలి 1 ఇందాకే మనం చెప్పుకున్నాం ఎందుకని ఎస్టిక్ యాసిడ్లో కనపడేది 4 హైడ్రోజన్స్ కానీ ఉండేది రాసేదంతా 1 ఎందుకని ఆక్సిజన్తో డైరెక్ట్గా లింక్ అయింది ఒకటే ఒక హైడ్రోజన్ కాబట్టి సో ద మాలిక్యులర్ వెయిట్ అంటే ఇక్కడ చూస్తే మాలిక్యులర్ వెయిట్ అండ్ ఈక్వలెంట్ వెయిట్ రెండూ సేమ్గా ఉన్నాయి ఇలాంటిది ఇంకోటి వచ్చింది మనకి ఇక్కడ వచ్చిందిగా ఇక్కడ మాలిక్యులర్ వెయిట్ ఈక్వలెంట్ వెయిట్ రెండు సేమ్ గా ఉండాయి అంటే అర్థం ఏంటంటే ఇఫ్ ఎనీ యాసిడ్ హ్యాస్ ఏ మోనో బేసిక్ యాసిడ్ అంటే ఏదైనా మనం ఒక యాసిడ్ తీసుకున్నది మోనో బేసిక్ అంటే దాంట్లో ఒకే ఒక్క హైడ్రోజనే ఉంటే దాని మాలిక్యులర్ వెయిట్ ఈజ్ ఈక్వల్ టు ద ఈక్వలెంట్ వెయిట్ అని ఈజీగా చెప్పేయచ్చు సరే నెక్స్ట్ ఆక్సాలిక్ యాసిడ్ ఆక్సాలిక్ యాసిడ్ The formula of oxalic acid is H2C2O4 2H2O. This is the formula of oxalic acid. Mari deeniki equivalent weight ela kanukuntam? So equivalent weight is equal deeni molecular entha amma ante 126 by ippudu mari deentlo enni hydrogens unnai enni hydrogens ni manam replace cheyochu ante okka sari deeni structure ganaka chusukunte carbon carbon double bond o double bond o o h o h e 2 h2o ఉంటుంది మరి ఈ 2 h2o చూపించలేదు కదా సార్ మీరు బాండ్ అంటే వాటర్ మాలిక్యూల్ ని మనం బాండింగ్ లో చూపించుము సో కాబట్టి ఎన్ని హైడ్రోజన్స్ రీప్లేస్ చేయొచ్చు ఇక్కడ మనం 2 హైడ్రోజన్స్ ని రీప్లేస్ చేసుకోవచ్చు కాబట్టి ద ఈక్వలెంట్ weight is 63 గా రాసుకుంటాం ఫర్ ఎగ్జాంపుల్ ఇదే క్వశ్చన్ని మనల్ని కన్ఫ్యూజ్ చేయడానికి ఇంకొక రకంగా అడగచ్చు అమ్మ ఎలాగంటే అన్హైడ్రస్ ఆక్సాలిక్ యాసిడ్ అన్హైడ్రస్ ఆక్సాలిక్ యాసిడ్ సో ఈ అన్హైడ్రస్ ఆక్సాలిక్ యాసిడ్ ఈక్వలెంట్ వెయిట్ ఎంత యాక్చువల్గా మనం ఏం చేస్తామంటే ఎగ్జామ్లో మనకున్న టెన్షన్లో గబక్కన ఆక్సాలిక్ యాసిడ్ కనపడంగానే ఆక్సాలిక్ యాసిడ్ సార్ 63 చెప్పారు కదా అని టక్కనే చూస్తాం కానీ అక్కడ అడిగింది ఏంటంటే అన్హైడ్రస్ అన్హైడ్రస్ అంటే ఎవరిని తీసేయాలి వాటర్ని రిమూవ్ చేసుకోని రాసుకోవాలి సో అన్హైడ్రస్ ఆక్సాలిక్ యాసిడ్ అంటే ఫార్ములా ఏంటమ్మా అంటే H2C2O4 ఇంతవరకే తీసుకుంటాం అంటే వాటర్ మాలిక్యూల్ మనం క్యాలిక్యులేట్ చెయ్యము కాబట్టి ఇప్పుడు దీని ఈక్వలెంట్ వెయిట్ ఎలా వస్తుంది అంటే ఈక్వలెంట్ వెయిట్ ఆఫ్ ఆక్సాలిక్ యాసిడ్ దట్ ఈస్ అన్హైడ్రస్ ఆక్సాలిక్ యాసిడ్ 90/2 దట్ ఈస్ ఈక్వల్ 45 సో జాగ్రత్తగా గుర్తుపెట్టుకోండి అన్హైడ్రస్ అడిగాడా ఎగ్జామ్లో అదంటే హైడ్రస్ అని అడిగాడు హైడ్రస్ అంటే వాడు హైడ్రస్ అని చెప్పడు డైరెక్ట్గా ఆక్సాలిక్ యాసిడ్ అంటాడు ఆక్సాలిక్ యాసిడ్ అంటే డైరెక్ట్గా తీసుకోవచ్చు అన్హైడ్రస్ అన్నప్పుడు మాత్రమే ఈక్వలెంట్ వెయిట్గా ఇది రాసుకుంటాం సో మళ్ళీ ఒక్కసారి జాగ్రత్త చూద్దాం యాసిడ్స్కి సో యాసిడ్స్కి మనం ఈక్వలెంట్ వెయిట్ క్యాలిక్యులేట్ చేయాలంటే ఏం చేస్తాం మాలిక్యులర్ వెయిట్ ఆఫ్ యాసిడ్ బై బేసిసిటీ రాసుకుంటాం సో వాట్ ఈస్ ద డెఫినేషన్ ఆఫ్ బేసిసిటీ ద నెంబర్ ఆఫ్ రీప్లేసబుల్ అంటే దీంట్లో నుంచి ఒక యాసిడ్లో నుంచి ఎన్ని హైడ్రోజన్స్ని మనం రీప్లేస్ చేయగలుగుతున్నాము దాన్ని ఏమంటాం బేసిసిటీ అంటాం సో ద నెంబర్ ఆఫ్ రీప్లేసబుల్ హైడ్రోజన్ యాటమ్స్ ఫ్రమ్ యాన్ యాసిడ్ ఒక యాసిడ్లో నుంచి ఎన్ని హైడ్రోజన్స్ రీప్లేస్ చేస్తున్నామో దాన్ని ఏమంటున్నాం బేసిసిటీ అని చెప్పుకుంటున్నాం సో ఈక్వలెంట్ వెయిట్ ఆఫ్ హెచ్సిఎల్ హియర్ హెచ్సిఎల్ కంటైనింగ్ ఓన్లీ 1 హైడ్రోజన్ కాబట్టి ఒక హైడ్రోజన్నే మనం తీస్తున్నాం అట్ ద సేమ్ టైం ఇంకొక పాయింట్ కూడా చెప్పుకున్నాం హైడ్రోజన్స్ని ఎక్కడి నుంచి రీప్లేస్ చేయొచ్చు మనం అంటే ద హైడ్రోజన్ విచ్ ఆర్ డైరెక్ట్లీ అటాచ్డ్ విత్ ఆక్సిజన్
ఆక్సిజన్ తో లింక్ అయిన హైడ్రోజన్ మాత్రమే మనం తీయొచ్చు అంతేగాని వేరే ఎలిమెంట్ తో వేరే కాంపౌండ్ తో మిక్స్ అయినటువంటి ఆక్సిజన్ మీద హైడ్రోజన్స్ ని మాత్రమే మనం రిమూవ్ చేయలేము సో కాబట్టి HCl లో గనుక తీసుకునే 36.5/1 దట్ ఇస్ ఈక్వల్ 36.5 అలాగే ఈక్వలెంట్ వెయిట్ ఆఫ్ H2SO4 98/2 దట్ ఇస్ ఈక్వల్ 49 ఈక్వలెంట్ వెయిట్ ఆఫ్ H3PO4 సో ఇక్కడ చూసుకోండి 98/3 దట్ ఈజ్ ఈక్వల్ 32.6 అలాగే ఈక్వలెంట్ వెయిట్ ఆఫ్ H3PO3 ఇది జాగ్రత్తగా గుర్తుపెట్టుకోండి అని చెప్పాం ఎందుకని అంటే ఇక్కడ మనకి అపీరింగ్ క్లియర్ కనపడుతుంది ఏంటంటే రైట్ ఫార్ములాలో 3 హైడ్రోజన్స్ కనపడుతున్నాయి కానీ రీప్లేసబుల్ ఎన్ని చేయగలుగుతాం 2 ఎలాగంటే దట్ ఈస్ ద స్ట్రక్చర్ ఈ స్ట్రక్చర్ని కనుక మనం జాగ్రత్తగా బేస్ చేసుకుంటే ఇయర్ ఆక్సిజన్తో డైరెక్ట్గా లింక్ అయిన హైడ్రోజన్స్ 2 మాత్రమే సో కాబట్టి వీ హ్యావ్ టు రీప్లేస్ ఓన్లీ 2 హైడ్రోజన్ ఫ్రమ్ H3PO3 వీ కెనాట్ రిమూవ్ ద అనదర్ హైడ్రోజన్ విచ్ ఇస్ డైరెక్ట్లీ అటాచ్డ్ టు ద ఫాస్ఫరస్ సో దట్ ఈస్ ద ఈక్వలెంట్ వెయిట్ ఆఫ్ H3PO3 ఈజ్ 82/2 దట్ ఈస్ ఈక్వల్ 41 నెక్స్ట్ ఈక్వలెంట్ వెయిట్ ఆఫ్ CH3COOH acetic acid here the acetic acid we can see that is the 4 hydrogens in the formula but we can remove only one hydrogen which is directly attached to the oxygen so 60/1 that is equal 60 next oxalic acid what is the formula of oxalic acid H2C2O4 and 2H2O so ఇక్కడ మనం జాగ్రత్తగా గమనిస్తే ఇక్కడ ఉన్నటువంటి వాటిలో రెండు ఆక్స్ హైడ్రోజన్స్ మాత్రమే OH తో లింక్ అయినాయి కాబట్టి బేసిసిటీ ఎంత వేయాలన్న 2 వేసుకుంటాం అంటే 126/2 దట్ ఈస్ ఈక్వల్ 63 అని రాసుకుంటాం నెక్స్ట్ అన్హైడ్రస్ ఆక్సాలిక్ యాసిడ్ అంటే ఎగ్జామ్లో ఆక్సాలిక్ యాసిడ్ అని ఇస్తున్నాడా అన్హైడ్రస్ అని ఇస్తున్నాడా చూసుకోవాలి హైడ్రస్ అన్హైడ్రస్ అని ఇస్తేనేమో ఫార్ములా ఇది రాసుకుంటాం ఓన్లీ ఆక్సాలిక్ యాసిడ్ అని ఇచ్చుకుంటే ఇలా రాసుకుంటాం ఎందుకని అన్హైడ్రస్ అంటే వీ హ్యావ్ టు రిమూవ్ ద వాటర్ మాలిక్యూల్స్ సో అన్హైడ్రస్ ఆక్సాలిక్ యాసిడ్ అంటే ఫార్ములా ఏంటి H2C2O4 సో ఈక్వలెంట్ వెయిట్ ఈజ్ ఈక్వల్ మాలిక్యులర్ వెయిట్ అన్హైడ్రస్ ఆక్సాలిక్ యాసిడ్ మాలిక్యులర్ వెయిట్ అంతా 90/ దాని యొక్క బేసిసిటీ బేసిటీ ఏం మారదు ఆక్సాలిక్ యాసిడ్ అయినా అన్హైడ్రస్ ఆక్సాలిక్ యాసిడ్ అయినా బేసిటీ మారదు ఇప్పుడు ఇంకొక డౌట్ సార్ ఎందుకని మారట్లేదు అంటే ఇక్కడ కానీ ఇక్కడ కానీ మనం వాటర్ మాలిక్యూల్ని కన్సిడర్ చేయాలి ఎప్పుడు కన్సిడర్ చేసుకున్నాం వాటర్ మాలిక్యూల్ని ఓన్లీ దు క్యాలిక్యులేట్ ద మాలిక్యులర్ వెయిట్ మాలిక్యులర్ వెయిట్ క్యాలిక్యులేట్ చేసేటప్పుడు మాత్రమే వాటర్ని కన్సిడర్ చేసుకున్నాం అంతేగాని బేసిసిటీ కనుక్కునేటప్పుడు మనం దాని యొక్క అంటే వాటర్ మాలిక్యూల్లో ఉన్న హైడ్రోజన్ని మనం కన్సిడర్ చేసుకోలేదు సో కాబట్టి అన్హైడ్రస్ ఆక్సాలిక్ యాసిడ్ ఉన్నా ఆక్సాలిక్ యాసిడ్ ఉన్నా బేసిటీ మాత్రం సేమే బేసిటీ ఎంత ఉంటుంది 2A ఉంటుంది సో ఎటువంటి ప్రాబ్లం లేకుండా ఇలా రాసుకోవచ్చు ఇది యాసిడ్స్ వరకు